Amen. As we were reading from book of Job chapter 12, verse 7 and 8, how God uses the creation of God to speak to us, to make us to understand who is the true and the reality of the powerful God. నిజమైన మరియు మన గొప్ప ప్రభు వారి యొక్క నిజమైన దేవుని యొక్క శక్తిని మనం అర్థం చేసుకున్నట్లు దేవుని యొక్క వాక్య భాగము మనం చూస్తూ వచ్చాం. యోబు గ్రంథము 12వ అధ్యాయము 7-8 వచనాలను అనుసరించి ఏ రీతిగా ఈ యొక్క ప్రకృతి ద్వారా సృష్టి ద్వారా దేవుడు మనతో మాట్లాడుతూ ఉంటున్నాడు. Many times though we hear a lot of preachers, beautiful verdicts, beautiful sermons and heartbreaking messages, yet the people are not turned. అనేక సార్లు హృదయము బద్దలయ్యే రీతిలో గొప్ప గొప్ప వర్తమానములు దైవజనుల నుంచి మనం వింటూ ఉంటాం. అయినప్పటికీ కూడా జనులు అనేక మంది వారి యొక్క మనసులో మార్చుకోకుండా ఉంటూ ఉన్నారు. These are the days many are backslidden, many are the breakers of the churches, and many are used by Satan as an instrument to break the minds and the spiritual leaders, and also many things which are unbelievable things are happening because of satanic works. నేటి దినంలో మనం గమనించినట్లయితే అనేక మంది జారిపోయే స్థితిలో ఉంటూ ఉన్నారు, సంఘములను విరగొట్టే స్థితిలో ఉంటూ ఉన్నారు. అదే రీతిగా దేవుని బిడ్డలైనటువంటి వారిని వారి యొక్క పన్నాగముల చేత బాధ పెట్టేవారుగా ఉంటూ ఉన్నారు. ఆ రీతిగా అనేకమైనటువంటి సాతాను పన్నాగముల చేత ఎన్నో గొప్ప ఆటంకములు తీసుకొచ్చే వారి అట్టి స్థితిలో నేటి దినములు అనేక మంది ఉంటూ ఉన్నారు. So that's why Lord reminded me this chapter 12 verse 7 and 8, how the creation of God, like beasts, the animals, and also God teaches through falls, and also through trees, through the earth, and also God speaks us through fishes. కనుక ఈ కారణం బట్టి దేవుడు నన్ను ప్రేరేపించిన వాడై ఈ రీతిగా దేవుని యొక్క వాక్యం అనుసరించి ఏ రీతిగా దేవుడు మనందరితో కూడా మాట్లాడగలుగుతాడు. అది ఆకాశ పక్షుల ద్వారా, మృగముల ద్వారా, భూమి ద్వారా మరియు సముద్రము దానిలోని చేపల ద్వారా మనతో ప్రభు దేవుడు మాట్లాడేవాడుగా ఉంటూ ఉన్నాడు. Because these are the things, practical experiences which will break our heart, understand the reality, how we are connected to the house of God, how we are having fellowship as one family. ఈ రీతిగా ఈ యొక్క విషయములు, ఈ యొక్క తలంపులు ఏ రీతిగా ప్రభు యొక్క సన్నిధితో లేకపోతే దేవుని యొక్క ఇంటితో మనము సంబంధము కలిగి ఉండగలమో ఆ విషయాలన్నింటినీ కూడా అనుభవపూర్వకంగా ఈ యొక్క స్థితిగతుల ద్వారా, ఈ యొక్క పరిస్థితుల ద్వారా, ఈ యొక్క సందర్భాల ద్వారా, ఈ యొక్క సృష్టిలో ఉన్నటువంటి యొక్క వస్తువుల ద్వారా మనతో దేవుడు ఈ రీతిగా మాట్లాడుతూ ఉంటున్నాడు. So that's why God burdened me today also to take about a tree, how God brings the wonderful, marvelous change by opening of our eyes. ఈ రీతిగా ప్రభువారు నాకు ఈ యొక్క భారం అనుగ్రహించున్నాడు. ఈ రీతిగా ఒక వృక్షం ద్వారా ఏ రీతిగా మనలో అద్భుతమైనటువంటి మార్పును దేవుడు తీసుకురాగలడో ఆ విషయాన్ని నేటి దినం నా భారం ప్రభువారు నాకు ఇచ్చింటున్నారు. How these trees are bringing the real spiritual health. A person who is dislocated and who is not happy, who is fully involved in the sickness. ఆ యొక్క రోగముల చేత నింపబడి లేకపోతే ఏమాత్రము సరైన స్థితిలో లేనటువంటి వ్యక్తి ఏ రీతిగా ఇక వృక్షం వల్ల సరైన స్థితిలో మార్చబలగడు అనే అంశాన్ని నేటి దినం మన మధ్యకు వస్తూ ఉంటున్నది. Also this type of tree speaks how God makes us humble. Though we are full of education, knowledge, understanding, and we have got a lot of authorities, but in the house of God, Lord brings us down so that we may learn lessons. కనుక ఈ రీతిగా ఈ వృక్షంలో మనకు అనేక పాఠములు నేర్పిస్తుంటున్నాయి. ఇంకొక రకంలో మనం చూసినట్లయితే ఇక లోక రీతిగా మనము ఎంతో గొప్ప ఉన్నత చదువులు కలిగి ఉండవచ్చు, ఉన్నత స్థానములు కలిగి ఉండవచ్చు. అయితే దేవుని యొక్క సన్నిధిలో ఏ రీతిగా మనల్ని మనం తగ్గించుకునే స్వభావాన్ని అవి ఈ వృక్షంలో మనకు తెలియజేస్తూ ఉంటున్నాయి.
So last time we have seen the wood, that is shittim wood, though it is cursed tree, though it was unwanted, though it was hurting, but how wonderfully Lord marvelously through the work of cross change brought it into the tabernacle. గత దినాల్లో మనం చూస్తూ వచ్చాం ఈ యొక్క తుమ్మ చెట్టు గురించి, తుమ్మ వృక్షము గురించి మనం చూస్తూ వచ్చాం. ఏ రీతిగా ఆ యొక్క తుమ్మ చెట్టు ముళ్ళ చేత నింపబడి నిరుపయోగముగా ఒక శపితమైన స్థితిలో ఉన్నటువంటి ఆ యొక్క వృక్షమును ప్రభువారు అద్భుతమైన రీతిలో మార్చి దేవుని యొక్క మందిరంలో ఒక అద్భుతమైనటువంటి ఆ యొక్క మందసము ఆ చేయుటకు ఆ యొక్క తుమ్మ చెట్టును ఉపయోగించిన విధానాన్ని మనం చూస్తూ వచ్చి ఉంటున్నాం. So it was a great challenge. We read in Exodus chapter 37, how verse 1, how God helped through this wood to become the ark of God. కనుక ఈ యొక్క తుమ్మకర్ర ఏ రీతిగా దేవుని యొక్క మందసముగా మార్చబడిందో ఆ విషయాలన్నీ కూడా అద్భుతమైన రీతిలో నిర్గమకాండము 37వ అధ్యాయంలో మనము చూస్తూ చదివి వచ్చి ఉంటున్నాము. So that's why God was asking the offering, a willing offering. In all that, the shittim wood was added. ఈ కారణం బట్టే ప్రభువారు స్వేచ్ఛార్పణమును మన నుంచి అడుగుతూ ఉంటున్నాడు. ఆ రీతిగా తుమ్మకర్ర తను తాను స్వేచ్ఛార్పణంగా సమర్పించుకుని ఉంటున్నది. The same way, whatever our condition, whatever the worst condition, whatever we have had a fall, God is calling, or will you give your life as a willing offering? ఇదే రీతిగా మనం ఏ స్థితిలో ఉన్నప్పటికీ, ఎటువంటి పడిపోయిన ఎంతటి విచారకరమైన స్థితిలో ఉన్నప్పటికీ కూడా ప్రభువారు మనల్ని పిలుస్తూ ఆహ్వానిస్తూ ఉంటున్నాడు. నిన్ను నీవు సంపూర్ణముగా సమర్పించుకుంటావా అని ప్రభువారు మనల్ని అడుగుతూ ఉంటున్నాడు. Last time study, just in 2 minutes, I'll repeat it because for those who are new, they may also understand the subjects. ఎవరైనా కొత్తగా వచ్చి ఉంటే వారి కొరకై ఒక 2 నిమిషాల్లో గత దినాల్లో మనం చూసుకున్నటువంటి అంశంలో నేను మరొకసారి మీకు చెప్తాను. How 37 verse 4 of Exodus, how this shittim wood used like a poles, that is staves. నిర్గమకాండము 37వ అధ్యాయం 7వ వచనంలో ఏ రీతిగా యొక్క తుమ్మకర్ర అక్కడ కెరూబులు చేయుటకు కరుణాపీఠం యొక్క 2 కొనలు, క్షమించండి 4వ వచనం, నిర్గమకాండం 37:4, ఇక తుమ్మకర్రతో మోతకర్రలు చేసి వాటికి బంగారు రేకులు పొదిగించబడి ఉంటున్నది. How God is teaching how to bear one another, and the work of God will flourish when we learn how to bear the burden of one another. ఈ రీతిగా ఈ యొక్క 37:4 వచనం ప్రకారము మనము కూడా దేవుని యొక్క ఇంటిలో, దేవుని యొక్క మందిరంలో ఒకరి భారంలో ఒకరు భరించు వరమై ఆ రీతిగా తోటి వారి యొక్క బరువులను, బాధలు మనం కూడా భరించగలిగే స్థితిలోనికి ఉండాలని ప్రభువారు కోరుతూ ఉంటున్నారు. Also we read in verse 10 how through shittim wood the table was prepared. 10వ వచనంలో ఈ రీతిగా తుమ్మకర్రతో బల్ల చేయబడి ఉంటున్నది. How the shewbread was kept on that forever and ever, and also how it gives the fellowship, how it gives us to search our hearts, set right the things with God and man. ఆ రీతిగా ఆ యొక్క బల్ల మీద ఆ యొక్క సన్నిధి రొట్టె ఉంచబడుతూ వచ్చింటున్నది. ఆ యొక్క బల్ల మనకేం సూచిస్తూ ఉంటున్నదంటే మన తోటి వారితో ఏ రీతిగా మనము సరైన సంబంధాన్ని కలిగి ఉండగలమో ఆ విషయాలను సూచిస్తూ ఆ రీతిగా ఆ యొక్క తుమ్మకర్రతో చేసినటువంటి బల్ల ఈ విషయాలను మనతో మాట్లాడుతూ ఉంటున్నది. How in verse 25 was incense altar. 25వ వచనంలో ఆ యొక్క తుమ్మకర్రతో ధూప వేదిక చేయబడి ఉంటున్నది. Also we read in 38 verse 1 how God preparing the altar of the burnt offering. అదే రీతిగా 38వ అధ్యాయం నిర్గమకాండం 1వ వచనంలో ఆ యొక్క తుమ్మకర్ర ద్వారా దహన బలిపీఠము చేయబడి ఉంటున్నది. So that's how God uses the shittim wood, which was always hurting itself and hurting others, that has been changed in a marvelous way in the operation of the
cross, or the work of the cross. ఈ రీతిగా తుమ్మకర్ర స్థితి స్వభావం మనం చూసినట్లయితే అది శరీరం అంతా కూడా ముళ్ళ చేత నింపబడి తన్ను తాను హానిపరుచుకుంటూ ఇతరులకు కూడా ఏమాత్రం ఉపయోగకరముగా లేని స్థితిలో ఉన్నటువంటి ఆ తుమ్మకర్ర కలువరి శిలువ కార్యము ద్వారా ఏ రీతిగా దేవుని యొక్క సన్నిధిలో ఉపయోగకరంగా మార్చబడుతూ వచ్చిందో ఆ విషయాలన్నీ మనం చూసించున్నాం. Today we are going to see in book of Isaiah chapter 55 verse 13. నేటి దినమున మనము యెషయా గ్రంథము 55వ అధ్యాయము 13వ వచనాన్ని మనం చూసుకుంటాం. Our brother will read in Telugu. I'll also read in English so that we may understand the word and go through. తెలుగులో మరి ఇంగ్లీష్ లో మనం ఈ వాక్యం చదువుకుంటాం, తద్వారా మనము అర్థము చేసుకుంటూ ఉపయోగకరంగా ఉంటున్నది. యెషయా గ్రంథం 55వ అధ్యాయం 13వ వచనం. ముండ్ల చెట్లకు బదులుగా దేవదారు వృక్షములు మొలుచును, దురదగొండి చెట్లకు బదులుగా గొంజి వృక్షములు ఎదుగును. అది యెహోవాకు ఖ్యాతిగాను ఆయన కొట్టివేయబడని నిత్యమైన జ్ఞాపక సూచనగాను ఉండును. I'll put it in English. Instead of the thorn shall come up the fir tree, and instead of the bed shall come up the myrtle tree, and it shall be to the Lord for the name and an everlasting sign that shall not be cut off. ముండ్ల చెట్లకు బదులుగా దేవదారు, దురదగొండి చెట్లకు బదులుగా గొంజ వృక్షము, ఇవి యెహోవాకు ఖ్యాతిగాను అవి నిత్యమైన జ్ఞాపక సూచనగాను ఉంటున్నాయి. So we are just going to touch that instead of the thorn shall come up the fir tree. తెలుగులో తమాల వృక్షము, తెలుగులో గొంజి వృక్షం అని రాయబడి ఇచ్చినది. దురదగొండి చెట్లకు బదులుగా గొంజి వృక్షము. That's the translation. I don't know whether in Tamil it says Devadaru. In some other places I read Devadaru Vriksham. I don't know if this word is different. Yes, it is the mentioned, uncle. ముండ్ల చెట్లకు బదులుగా దేవదారు వృక్షములు, దురదగొండి చెట్లకు బదులుగా గొంజి వృక్షములు. Devadaru has come, no? Yes, uncle. Okay, so we are going to meditate about Devadaru Vriksham, that is called in English fir. సో మనము ముండ్ల చెట్లకు బదులుగా దేవదారు వృక్షము, ఆ యొక్క దేవదారు వృక్షం గురించి మనము ఈ నేటి దినం చూడబోతూ ఉంటున్నాం. So in our front we are going to keep the true important figures. One is full of thorns, the other one full of fir tree, that very life of the fir tree. రెండు విషయాలు మన ఎదుట ఉంచబడుతున్నాయి. మొదటిగా శరీరం అంతా కూడా ముండ్ల చేత నింపబడి ముండ్ల చెట్టు, రెండవదిగా దేవదారు వృక్షము. Like Shittim, how it was filled with the thorns, now he is particularly making the verdicts very clearly. You are the full of thorns. ఏ రీతిగా అయితే తుమ్మ చెట్టు తన శరీరం అంతా ముండ్లు కలిగి ఉంటున్నదో, అదే రీతిగా ఎంతో ప్రత్యేకించి మన విషయమే చెప్పబడుతూ ఉంటున్నది. ముండ్ల చెట్లు లేదా ముండ్లు కలిగినటువంటి స్థితి అని చెప్తూ ఉంటుంది. So the earth was telling, though the Lord blessed me, but because of your disobedience, because of your doubt, because you broke the covenant with God, now I am cursed, so I am bringing only the thorns. కనుక ప్రియులారా, భూమి మనతో మాట్లాడుతూ ఉంది. నేను సృష్టించబడినప్పుడు దేవుని చేత ఆశీర్వదించబడినప్పటికీ కూడా మనుషుని యొక్క ఆజ్ఞ అతిక్రమమును బట్టి, మనుషుని యొక్క అవిధేయతను బట్టి నేను ఆ రీతిగా శపించబడిన స్థితిలోనికి వచ్చి నా శరీరం అంతా కూడా ఈ రీతిగా ముండ్ల వల్లే మార్చబడినని చెప్తూ ఉంటున్నది. Though God made it very clear, warned very clear, if you eat this tree, if you touch this tree, if you touch the fruit, you will die. దేవుడు ఎంతో స్పష్టంగా మాట చెప్తూ వచ్చింటున్నాడు. ఈ యొక్క వృక్షమును మీరు ముట్టుకుంటే, లేకపోతే ఈ యొక్క ఫలమును మీరు తిన్నట్లయితే నీవు నిశ్చయంగా మరణించదు అని దేవుడు స్పష్టంగా చెప్పి ఉంటున్నాడు. There are certain things which God speaks to us very clearly,
don't touch this, don't see this, don't go after this. Yet we follow and go after the curse of the death. దీనిని చూడవద్దు, దీనిని ముట్టవద్దు, అక్కడికి వెళ్ళవద్దు అని కొన్ని సందర్భాల్లో ఎంతో ప్రత్యేకించి దేవుడు ఎంతో స్పష్టముగా మనతో మాట్లాడుతూ ఉన్నప్పటికీ కూడా దేవుని యొక్క మాటను అతిక్రమించి మనం ఆ యొక్క శపితమైన వాటిని, శపితమైన స్థలాలకు అరితిగా ముట్టుకుంటూ వెళ్తూ ఉంటాం. So because of our disobedience, we have gone astray, we have gone back and backslidden and going very far from God. ఆ రీతిగా మన అవిధేయత కారణం బట్టి మనం తప్పిపోతూ ఉంటున్నాం, పడిపోతూ ఉంటున్నాం, మరియు దేవుని యొద్ద నుంచి ఎంతో దూరంగా వెళ్ళిపోతూ ఉంటున్నాం. So now God's greatest thought, will you come to me, come to my place where I have to use the Calvary operation, Calvary treatment, then you'll become a beautiful, glorious, bringing honor and glory to the name of the Lord. కనుక ఇప్పుడు దేవుని యొక్క గొప్ప ఆలోచన లేదా గొప్ప ప్రణాళిక ఏమిటంటే, దూరంగా వెళ్ళిపోయినటువంటి నీవు ఇప్పుడు నా సన్నిధికి నువ్వు రావడానికి నీవు ఇష్టపడుతూ ఉంటున్నావా? ఆ రీతిగా నువ్వు వచ్చినట్లయితే కలువరి సిలువ కార్యము ద్వారా దేవుని యొక్క ఇంటిలో, దేవుని యొక్క సన్నిధిలో ఎంతో అద్భుతమైన రీతిలో నీవు ఉపయోగకరంగా మార్చబడదు అని ప్రభువారు సెలవిస్తుంటున్నాడు. Again the taunt says, I am not a blessing, I am a curse, I hurt others, nobody comes to me very near, but I want to be changed. ఈ యొక్క ముండ్లు మరొకసారి చెప్తూ ఉంటున్నాయి, నేను ఆశీర్వదింపబడిన దానిని కాను, నాకు ముందు ఉన్నటువంటి ముండ్ల ద్వారా నన్ను నేను గాయపరుచుకుంటూ ఉన్నాను, నాకు నేను ఉపయోగకరంగా లేను, మరియు ఇతరులు నా ఎదుగు వచ్చిన వారికి కూడా నేనే మాత్రం ఉపయోగకరంగా లేకుండా వారికి కూడా హాని చేయువాడిగా నేను ఉంటూ ఉన్నానని ముండ్లు చెప్తూ ఉంటున్నాయి. As a carpenter, as a living carpenter, the ugly which has been made as beautiful, the thorns which has been made beautifully as a fir tree. ఆ యొక్క వడ్రంగి, మన పరలోకపు వడ్రంగి ఆ రీతిగా ముండ్లు అటువంటి స్థితిలో ఉన్నప్పటికీ కూడా అద్భుతమైన రీతిలో దేవదారు వృక్షముగా మార్చగలిగినటువంటి వాడు మన పరలోకపు వడ్రంగి. In our churches, when we spread out like mats, the thorns, how many people will come and sit in that? ఉదాహరణకు అనుకోండి ప్రియులారా, మన దేవ మందిరాలలో ఆ కింద వేసుకునే చాపలు ఒకవేళ ముండ్లతో ఉన్నట్లయితే, ఆ రీతిగా మనము ముండ్ల చాపలు వేసినట్లయితే ఎంతమంది వాటి మీద కూర్చోగలరు? Though we may invite them, come, please come, we want to have the special meetings, but no one will step in. వారితో మనము ప్రత్యేక కూడుకలు కలిగి ఉంటున్నాం, మీరు రండి అని చెప్పి మనం వారిని ఆహ్వానించినప్పటికీ కూడా ఎవరు కూడా వచ్చి అక్కడ కూర్చోలేరు. That's why these are the days, though the people give, God servants give lot of invitation to the people, maybe in the online, maybe in the offline, maybe special meetings, but lot of disappointments are coming today. ఈ కారణం బట్టి నేటి దినాల్లో దేవుని యొక్క వాక్యం ఎంతగా బోధించబడుతున్నప్పటికీ ఆన్లైన్ మీటింగ్స్ లో, ఆఫ్లైన్ మీటింగ్స్ లో ఆ రీతిగా ఎంతగా వర్తమానాలు అందింపబడుతున్నప్పటికీ కూడా ఎంతో నిరుత్సాహమైనటువంటి స్థితిలో మనము చూస్తూ ఉంటున్నాం. So God has to use his weapons like hammer and saw and chisel and etc. as the carpenter uses for the wood. ఏ రీతిగా అయితే ఒక చెక్కను సరిచేయుటకు ఆ యొక్క వడ్రంగి సుత్తి లేకపోతే మేకులు అటువంటి ఇనుప వస్తువులు ఏ రీతిగా వాడతాడో, అదే రీతిలో మనం సరిచేయుటకు ప్రభువారు కూడా అటువంటి వస్తువులు వాడేవాడుగా ఉంటున్నాడు. That's why those who are saved, God wants to bring a great marvelous change to be used in the house of God. ఆ రీతిగా అందుకని ఆ కారణం బట్టి ఎవరినైతే ప్రభువారు మార్చుకున్నాడో, రక్షించినాడో అట్టి వారి ద్వారా అద్భుతమైన ఆశ్చర్యకార్యం చేయుటకు ప్రభువారు వారిని ఉపయోగించేవాడుగా ఉంటున్నాడు. So few illustrations in the word of God which I like to remind you, so that we also may pray earnestly to become like that illustrations. కొన్ని వృత్తాంతములు లేకపోతే కొన్ని
వివరించబడినటువంటి సందర్భాల్లో మీకు చూపించాలని కోరుతూ ఉంటున్నాను. వాటిని వింటున్న తద్వారా మనము కూడా వాటిలో చెప్పబడిన రీతిగా మనం కూడా ఆ రీతిగా మార్చబట్టుకు ఉపయోగకరంగా ఉంటాయి. The reference I'll share 2 Samuel chapter 6 verse 15. 2వ సమూయేలు గ్రంథం 6వ అధ్యాయం 5వ వచనం. 2వ సమూయేలు 6 verse 5. 2వ సమూయేలు గ్రంథం 6వ అధ్యాయం 5వ వచనం. దావీదును ఇశ్రాయేలీయులందరూ సరళ వృక్షపు కర్రతో చేయబడిన నానా విధములైన సితారలను, స్వరమండలములను, తంబురులను, మృదంగములను, పెద్ద తాళములను వాయించుచు యెహోవా సన్నిధిని నాట్యమాడుచుండిరి. I'll read it in English. And David and all the house of Israel played before the manner of the instruments made out of fir wood, even on harps and psalteries and the timbrels and also cornets and on cymbals. See, fir tree. I don't know in Telugu. Hello. Yes, uncle. తెలుగులో సరళ వృక్షం అని రాయబడుతూ వచ్చింది. అంటే దేవదారు. దేవదారు వృక్షం. Yes, uncle. In other languages, it is fir tree. In Tamil, devadaru. In Telugu, I don't know why it's a little different, but anyhow, you remind yourself that you are called as a fir tree, devadaru vrikshamu. Yes, uncle. సో తెలుగులో యొక్క దేవదారు వృక్షము కొన్ని సందర్భాల్లో వేరే పేరు సరళ వృక్షం అని మరియు గొంజి వృక్షం అని రాయబడుతూ వచ్చింది. అయితే మనం ఆ యొక్క పేర్లు చదివినప్పుడు దేవదారు వృక్షమును మనం జ్ఞాపకం చేసుకునే వారంగా ఉంటాం. So though devadaru vriksham in different angles, different actions, different branches, but when it comes into the hand of God, it brings us a beautiful change. First one, it becomes like an instrument. కనుక ప్రియులారా, ఈ రీతిగా ఇక దేవదారు వృక్షము వివిధ రూపాల్లో వివిధ రీతులుగా ఉన్నప్పటికీ కూడా ఎప్పుడైతే అది ప్రభువారి యొక్క హస్తంలోనికి ఆయన చేతిలోనికి వస్తూ ఉంటుందో అప్పుడు ప్రభువారు దానిని ఉపయోగకరమైన రీతిలో మార్చేవాడుగా ఉంటున్నాడు. God makes the beautiful instruments. దేవుడు ఎంతో సౌందర్యమైనటువంటి ఆ యొక్క సంగీత వాయిద్యాలుగా మారుస్తూ ఉంటున్నాడు. So what is the difference from songs and the music instruments? కనుక ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం ఏమిటంటే ఆ యొక్క ముళ్ళకు మరియు సంగీత వాయిద్యములకు, అద్భుతమైన సంగీత వాయిద్యములకు మధ్యలో ఉన్నటువంటి యొక్క తేడా భేదం ఏమై ఉంటున్నది? The thorns drive you out, the music invites you in. ఆ యొక్క ముళ్ళు అనేటువంటివి నిన్ను బయటికి వెళ్ళగొట్టేవిగా ఉంటూ ఉన్నాయి. ఆ యొక్క సంగీత వాయిద్యములో నిన్ను లోపలికి ఆహ్వానించే వాటిగా ఉంటున్నాయి. So now God is asking us, are you like thorns because of your character, because of your life, driving out the people, or through the work of the cross, musical instruments, inviting the people into the house of God, into the feet of God? కనుక ప్రియులారా, ఇప్పుడు దేవుడు మనల్ని ఈ రీతిగా అడుగుతూ ఉంటున్నాడు. మీ యొక్క పాత జీవితం లేకపోతే మీ యొక్క జీవితమును బట్టి, మీ యొక్క స్వభావమును, బుద్ధిని బట్టి మీరు ముళ్ళ వల్లే ఉండి దేవుని యొక్క సన్నిధిలో నుంచి దేవుని యొక్క బిడ్డలను, ప్రజలను బయటికి వెళ్ళగొట్టేవారిగా, తరిమి వేసేవారిగా ఉంటూ ఉన్నారా? లేకపోతే సంగీత వాయిద్యముల వల్లే చక్కని సంగీతం అందిస్తూ ఇతరులను దేవుని యొక్క సన్నిధికి ఆహ్వానించేవారుగా ఉంటూ ఉన్నారా అని ప్రభు వారు మనల్ని ప్రశ్న అడుగుతూ ఉంటున్నాడు. Though the Lord has brought a great salvation in our lives, yet we want to go back like a thorns, don't want to be like a beautiful music instruments to invite others to enjoy the presence of God. గొప్ప అద్భుతమైనటువంటి రక్షణను ప్రభువారు మన జీవితంలో మనకి ఇచ్చినప్పటికీ కూడా
మన యొక్క అద్భుతమైన సంగీత వాయిద్యముల ద్వారా వచ్చే సంగీతమును బట్టి ఇతరులను ప్రభు సన్నిధికి ఆహ్వానించడానికి బదులుగా మనము మన యొక్క ముండ్ల స్వభావము చేత దేవుని సన్నిధిలో ఉన్నటువంటి దేవుని యొక్క బిడ్డలను బయటికి తరం వేసేవారుగా ఉంటూ ఉన్నాం. So because the real work of the cross, operation of the cross has not been done in the believer's life, the people have become cursed and thorns, and many people are disturbed in the families, in the churches, and in the places where God wants to use us. ఎందుకంటే సరి అయిన సిలువ రక్షణ కార్యము, సిలువ కార్యము అనగా యొక్క సిలువ ఆపరేషన్ అనేటువంటిది మన జీవితాల్లో సరిగా జరగని కారణం బట్టి అనేక మంది వారి యొక్క ముళ్ళ ద్వారా ఇతరులకు బాధను కలిగించి హాని కలిగిస్తూ దేవుని యొక్క మన సన్నిధిలో దేవుని యొక్క బిడ్డల మధ్యలో ఎంతో దుఃఖము ఎంతో బాధను తెచ్చేవారుగా ఉంటూ ఉన్నారు. The fleshly activities, the carnal life, which are troubling many leaders, many workers, many God's people, and also many responsible people these days, and the believers are troubled very much. కనుక ప్రియులారా, నేటి దినాల్లో ఆ యొక్క శరీర కార్యముల ద్వారా, శరీరమును అనుసరించి జరుగుతున్నటువంటి ఆ యొక్క కార్యముల ద్వారా అనేక మంది దేవుని యొక్క బిడ్డలు, దేవుని యొక్క దాసులు, దేవుని యొక్క దైవజనులు అనేక మంది వాటి ద్వారా ఎంతో ఇబ్బందులు పడుతూ వారు ఎంతో దుఃఖానికి బాధకు గురవుతూ ఉంటున్నారు. But God's greatest desire, when you play the music instrument, I want to bring the healing touch of the people who are troubled or possessed by the devil. అయితే దేవుని యొక్క గొప్ప ఉద్దేశము, గొప్ప కోరిక ఏమిటంటే ఈ యొక్క సంగీత వాద్యములు వాయించినప్పుడు వచ్చే ఆ యొక్క స్వరము ద్వారా లేకపోతే ఆ యొక్క సంగీతము ద్వారా ఆ యొక్క వ్యాధిని లేకపోతే చెడిపోయిన దానిని బాగు చేయాలని ప్రభు వారు కోరుతూ ఉంటున్నారు. Just an example we'll read in 1 Samuel chapter 16 verse 23. దీనికి సంబంధించి మంచి ఉదాహరణ మనము 1 సమూయేలు 16వ అధ్యాయం 23వ వచనంలో చదవవచ్చు. 1 సమూయేలు 16:23, దేవుని యొద్ద నుండి దురాత్మ వచ్చి సౌలును పట్టినప్పుడెల్లా దావీదు సితారా చేత పట్టుకుని వాయింపగా దురాత్మ అతన్ని విడిచిపోయాను, అతడు సేదదీరి బాగా అయ్యెను. See, many times Saul, he wanted to kill this David, but what a beautiful Christian attitude. He played the instrument, and the Saul devil life was removed, and he was healed, and he was refreshed. కనుక ప్రియులారా, ఈ వచనంలో గాని ఈ సందర్భాన్ని గాని మనం గమనించినట్లయితే సౌలు అనేక సార్లు దావీదుకు హాని తలపెట్టాలని ప్రయత్నించినప్పటికీ అక్కడ మనము నిజమైన క్రైస్తవ స్వభావం గమనించినట్లయితే ఎప్పుడైతే దావీదు ఆ యొక్క సితారాను చేత పట్టుకుని వాయించినాడో అప్పుడు ఆ యొక్క సౌలును పట్టినటువంటి దురాత్మ అతన్ని విడిచిపోతూ వచ్చింది. I'll read in English. And it came to pass, when the evil spirit from God was upon Saul, that David took an harp and played with his hand, or Saul was refreshed, and he was well, and the evil spirit departed from him. What a glorious way the healing touch has started in the man called Saul. కనుక ప్రియులారా, యొక్క సౌలు జీవితంలో ఎంతో మహిమకరమైనటువంటి అద్భుతమైనటువంటి స్వస్థత సౌలు యొక్క జీవితంలో అక్కడ సంభవిస్తూ వచ్చింది. I have experienced when I was in Salem, I used to get often the unconscious stage. సేలం ఆ యొక్క ప్రాంతంలో ఉన్నప్పుడు కొన్నిసార్లు ఈ రీతిగా నేను అనుభవిస్తూ వచ్చాను. ఏమిటంటే నేను ఆ యొక్క స్పృహ కోల్పోవడం లేకపోతే కళ్ళు తిరిగి పడిపోయే స్థితిని నాకు అనేక సార్లు గురవుతూ వచ్చాను. Once I was taking bath and I felt unconscious. I locked the door, but they had to break open the door and brought me to the hall. ఒకనొక సందర్భంలో నేను బాత్రూమ్ లో స్నానం చేస్తున్నట్టు ఒక సందర్భంలో నేను ఆ యొక్క ద్వారమును వేసుకుని స్నానం చేస్తున్నప్పుడు నేను ఆ యొక్క స్పృహ కోల్పోయి పడిపోయిన స్థితిలో ఉన్నప్పుడు కొంతమంది వచ్చి ఆ యొక్క
ద్వారమును విరగొట్టి నన్ను బయటికి తీసుకొచ్చి ఉంటున్నారు. That time I become very weak. ఆ సందర్భంలో నేను ఎంతో బలహీనుడిగా ఉండి ఉంటున్నాను. At the same time, some young people wanted to visit me because often I was getting sick. ఆ రీతిగా నేను మాటికి అనారోగ్యంకి గురవుతున్న కారణం బట్టి కొంతమంది యవనస్తులు నన్ను దర్శించాలని, నన్ను చూడాలని వచ్చి ఉంటున్నారు. They came from Coimbatore to Salem and they said we'll play the song. వారు కోయంబత్తూరు నుంచి సేలం అనే ప్రాంతానికి వచ్చి ఉంటున్నారు. వారు వచ్చి కొన్ని పాటలు మేము పాడతామని వారు చెప్పి ఉంటున్నారు. So when I was really refreshed and I was equipped, revived, then immediately we went for opener. ఆ రీతిగా About to die, so weakness. So immediately we went for opener. That was really challenging. So I felt the music with the burden, with the prayer, with the interest that we want to serve God. ఆ రీతిగా వారు వాయిద్యముల చేత చక్కని దేవుని పాటలు పాడినప్పుడు, ఆ యొక్క సంగీత నాదములు, సంగీత స్వరములను వినినప్పుడు నాలో ఒక రకమైనటువంటి ఉత్తేజం కలిగి నేను సరైన స్థితిలోనికి లేవగలుగుతూ వచ్చాను. అక్కడ ఏమిటంటే నేను కళ్ళు తిరిగి కింద పడిపోయి చనిపోయే స్థితిలోనికి వెళ్ళినటువంటి నేను ఆ రీతిగా పాటల ద్వారా, యొక్క సంగీతం ద్వారా తిరిగి రివైవ్ అయ్యి ఆ సువార్తను ప్రకటించుటకు వెళ్ళేటున్నాం. ఆ రీతిగా దేవుని యొక్క పాటలు, సంగీతం ద్వారా, ప్రార్థనల ద్వారా తిరిగి నేను సరైన స్థితిలోకి రాగలిగి ఉంటున్నాను. So I learned this gives a beautiful healing, also the salvation. My mother was saved. I'm in background, very stiff and very strong in Hinduism, but the very song Ni Pada Sandhinalamlo, that is a song which that she got saved and removed all the idols. కనుక ప్రియులారా, ఈ యొక్క సంగీతం ద్వారా దేవునికి స్వస్థత మాత్రమే కాకుండా రక్షణ కూడా లభిస్తుందని నేను గమనిస్తూ వచ్చాను. ఏ రీతిగా అంటే నా జీవితంలో జరిగినటువంటి సంఘటన, మా యొక్క తల్లి గారు ఆ యొక్క హిందూ బ్యాక్గ్రౌండ్ నుంచి వచ్చినప్పటికీ కూడా ఇక పాటలు నీ పాద సన్నిధిలో అనే పాటను నేను తన ముందు పాడి ఆ యొక్క సంగీత వాయిద్యం వాయించి తనకు వినిపించినప్పుడు ఆ పాట ద్వారా, సంగీతం ద్వారా తను కూడా రక్షణ పొందుతూ వచ్చింది. So that's a song after 35 years. She said she started singing by heart, and she said all the time in the puja room, that song only was ringing in my heart. Now I committed totally to the Lord's presence. ఆ యొక్క పాట నిజంగా యథార్థంగా హృదయపూర్వకంగా పాడినందుకని ఆ యొక్క పాట తన చెవులలో ఆ రీతిగా వినపడుతూ తను పూజ గదిలో ఉన్నప్పటికీ కూడా తన ఆ పాటను తాను వినగలుగుతూ వచ్చింది. ఆ రీతిగా తన యొక్క జీవితం అంతా దాదాపుగా 35 సంవత్సరంలో ఆ పాట ఎంతగానో తన జీవితంలో ప్రభావం చూపిస్తూ వచ్చింది. In the churches, sometimes with the real burden, there are people who sing a beautiful songs with all the meaning. After the meeting, some have come, you have chosen a beautiful song. It has touched my heart. It has changed my life. మనము అనేక సార్లు దేవుని యొక్క మందిరాల్లో చూస్తుంటాం. ఎప్పుడైతే ఎవరైనా హృదయపూర్వకముగా ఎంతో భారభరితముగా చక్కని సంగీతంతో కొన్ని పాటలు పాడినప్పుడు ఆ యొక్క కూడిక అయిపోయిన తర్వాత అనేక మంది వచ్చి చెప్తూ ఉంటారు, సోదరుడా నువ్వు ఎంతో మంచి పాటను ఈరోజు ఎన్నుకున్నావు, పాడినావు, ఆ పాట నన్ను తాకింది, నా యొక్క జీవితాన్ని, నా హృదయాన్ని తాకింది అని కొంతమంది ఆ రీతిగా చెబుతూ ఉంటారు. With all beautiful musics and the playing, some dear ones who could play very beautifully, and the brothers who could sing. I've seen the children getting up, those who are crying, they are getting up and dancing and clapping their hands. I have seen with my own eyes. ఎప్పుడైతే ఆ రీతిగా అద్భుతమైనటువంటి సంగీతంతో చక్కగా దేవుని మందిరంలో పాటలు పాడుతూ ఉంటారో, ఆ రీతిగా మంచి వినసొంపైన పాటలు, సంగీతం వచ్చినప్పుడు కొంతమంది చిన్నపిల్లలు ఏడుస్తున్నటువంటి స్థితిలో ఉన్నప్పటికీ కూడా ఆ యొక్క చక్కని మధురమైన స్వరము, సంగీతం వినినప్పుడు వారు లేచి గంతులు వేస్తూ డాన్స్ కూడా వేసిన సందర్భాలను నేను అనేకం నా జీవితంలో నేను గమనిస్తూ చూస్తూ వచ్చాను. In 2 Chronicles chapter 20 also we read how through the songs, the great battle
was won instead of weapons. The musical instruments and the songs has refreshed and they won the battle. రెండవ దినవృత్తాంతంలో కూడా ఆ యొక్క సందర్భం ఉంటున్నది. ఆ యొక్క యుద్ధ రంగంలో కూడా ఆయుధాలకు బదులుగా ఎంత చక్కని వాయిద్యాల చేత వారు పాటలు పాడినప్పుడు వారు యుద్ధంలో కూడా విజయం పొందినట్టుగా అక్కడ రాయబడుతూ వచ్చింది. So the taunts and thistles now say, though you are useless, now God's wonderful hand has operated us and made us the wonderful, this symbol of singing the songs through the instruments. కనుక ప్రియులారా, ఇప్పుడు ఆ యొక్క ముళ్ళు ఈ రీతిగా చెప్పగలవు, ఒకానొక సమయంలో మేము నిరుపయోగంగా, హానికరంగా, ఎందుకు పనికిరాని స్థితిలో ఉన్నప్పుడు దేవుడు మమ్మల్ని ఈ రీతిగా అద్భుతమైన రీతిలో మార్చి ఆ యొక్క మధురమైనటువంటి సంగీతము ఇవ్వగలిగినటువంటి అద్భుతమైన వాద్యములుగా మమ్మల్ని మార్చినాడు అని అవి చెప్పగలుగుతూ ఉంటున్నాయి. Those who know the woodwork, they only can prepare these instruments. It takes time, it needs cutting, it needs so many removals. Then only God can use you as a blessed instruments. ఆ యొక్క వడ్రంగి చేసే పని మీకు తెలిసినట్లయితే, చూసినట్లయితే కొంతమందికి అనుభవం ఉంటున్నది. ఆ యొక్క వడ్రంగి ఆ యొక్క నిరుపయోగమైన ఆకారం లేని ఆ యొక్క చెక్కను ఉపయోగకరమైన మంచి స్థితిలోనికి, రూపంలోనికి మార్చాలంటే ఎన్నో రకమైనటువంటి పద్ధతులు, పనులు చేసి దాన్ని సరైన స్థితిలోకి తీసుకురావాలి. ఆ రీతిగా ప్రభు వారు చేసి ఉంటున్నారు. So we can go on telling about the instruments in the word of God. God's greatest blessing has come when we allow the Lord to work, when you come under the feet of God. కనుక ప్రియులారా, ఈ రీతిగా వాయిద్యముల గురించి మనం అనేకం చెప్పుకొనవచ్చు. ఎప్పుడైతే మనం తగ్గించుకొని స్వేచ్ఛాపూర్వకంగా ప్రభు యొక్క పాదాల చెంతకు వస్తామో అప్పుడు ప్రభు మనల్ని అద్భుతమైన రీతిలో మార్చి ఒక ఉపయోగకరమైన సంగీత వాయిద్యంగా మనం ప్రభు వారు మార్చగలిగిన వారుగా ఉంటున్నారు. Secondly, we read in the book of 2 Samuel chapter 6. రెండవదిగా మనము చదివించున్నాము 2 సమూయేలు 6వ అధ్యాయము verse 5. 5వ వచనం. దావీదును ఇశ్రాయేలీయులందరూ దేవదారు వృక్షపు కర్రతో చేయబడిన నానా విధములైన సితారాలను, స్వరమండలములను, తంబురలను, మృదంగములను, పెద్ద తాళములను వాయించుచు యెహోవా సన్నిధిని నాట్యమాడుచుండిరి. So after that, now they are ready to become humble servants as the planks which are spread over in the house of God. ఆ తర్వాత వారు ఏ రీతిగా అయితే ఆ దేవుని యొక్క మందిరములో ఆ యొక్క వృక్షంలో విడి ఉంటూ ఉన్నాయో ఆ రీతిగా దేవుని యొక్క సన్నిధిలో ఒక గొప్ప సాధనములుగా వారు మార్చబడబోతూ ఉంటున్నారు. 1 Kings chapter 6 verse 5, 15. chapter 6 verse 15. మొదటి రాజులు 6వ అధ్యాయం 15వ వచనం. మొదటి రాజులు 6:15. అతడు మందిరపు లోపలి గోడలను అడుగు నుండి పైకప్పు వరకు దేవదారు పలకల చేత కట్టించెను. లోపల వాటిని సరళపు మ్రాను పలకలతో కప్పి మందిరపు నట్టిలు దేవదారు పలకలతో కప్పివేసెను. దేవదారు పలకలు. So now in Telugu it has come clearly. Yes. Okay. Devadaru vrikshamu palagalu atlu planks. It has been cut in pieces, made as a planks. Now the people can sit and listen to God's word. ఇక్కడ మనం గమనించినట్లయితే దేవదారు వృక్షము అది నరకబడి పలకల వలె నరకబడి అది మందిరపు నట్టిలున్న ప్రజలు కూర్చోనగలిగిన రీతిగా ఆ యొక్క పలకల రీతిగా పరిచి కప్పి ఉంటున్నది. So it becomes like walls and also like a floors. Now the people enjoy the grace of God and the touch of God, and the people are quietly sitting and listening to God's word through your life. కనుక ఆ యొక్క దేవదారు వృక్షము చేత లోపలి గోడలు చేయబడి అదే రీతిగా పలకల చేత కింద ఉన్నటువంటి నేల కూడా కప్పబడి ఉంటున్నది. తద్వారా ప్రజలు మీ పైన అనగా ఆ రీతిగా కూర్చొని దేవుని యొక్క మాటలు వినుటకు మరియు మీ జీవితం ద్వారా వారి యొక్క జీవితంలో తాకబడుటకు కారణంగా అక్కడ కనబడుతూ ఉంటున్నది. Are you willing to be planks so that the people can honorably listen to God's word, sit and enjoy the presence of God?
కనుక ప్రియులారా ఈ రీతిగా ప్రజలు ఎంతో గౌరవమైన రీతిలో కూర్చుని దేవుని యొక్క వాక్యాన్ని వినుటకు వీలవునట్లు మిమ్మల్ని మీరు ఆ రీతిగా దేవదారు పల్లకల వలె మార్చబట్టుకు మీరు సిద్ధంగా ఉంటూ ఉన్నారా? So because of your life, sacrificial life, accepting the Lord and committing your life as a dedicated life, Lord uses you to the people may be blessed through the word of God. ఈ రీతిగా నీ జీవితాన్ని ప్రభు వారికి నీవు ఆ రీతిగా అప్పగించుకున్నప్పుడు, నీ జీవితాన్ని సంపూర్తిగా ఆయనకు సమర్పించుకున్నప్పుడు ఇతరుల జీవితాలు నీ జీవితం ద్వారా ఆశీర్వదింపబడుటకు దేవుడు నిన్ను ఆ రీతిగా మార్చేవాడుగా ఉంటున్నాడు. So God is asking us, can you become a humble person so that people may enjoy through your life in obedience to God's word? ఈ రీతిగా ఇతర ప్రజలు తమను తాము తగ్గించుకుని దేవుని యొక్క వాక్యాన్ని వినే రీతిలో నిన్ను నువ్వు తగ్గించుకున్నట్లయితే నిన్ను ఆ రీతిగా వేరే వారు దేవుని యొక్క వాక్యాన్ని వినుటకు ప్రభువు నిన్ను వాడుకునేవాడిగా ఉంటున్నాడు. ఆ రీతిగా నిన్ను నువ్వు తగ్గించుకుని ఆయన చేతులకు అప్పగించడానికి ఇష్టపడుతూ ఉంటున్నావా? So God's work is ready to operate your life. He wants to use you for the glory of God, but only thing how much you allow yourself to God. కనుక ప్రియులారా దేవునికి మహిమను తెచ్చే రీతిగా నిన్ను ప్రభువారు వాడుకోవాలని కోరుతూ ఉంటున్నాడు. అయితే ఇది ఎప్పుడు సాధ్యమవుతుందంటే ఎప్పుడైతే నిన్ను నీవు దేవునికి ఎంతగా సమర్పించుకొనగలుగుతావో అప్పుడు మాత్రమే ఇది సాధ్యమవుతుంది. So God is waiting and God want to change our life. Now read one more verse, that is book of Isaiah chapter 60 verse 13. Book of Isaiah chapter 60 verse 13. యెషయా గ్రంథం 60వ అధ్యాయం 13వ వచనం మనం చదువుకుంటాం. నా మందిర 13వ వచనం. యెషయా గ్రంథం 60:13. నా పరిశుద్ధాలయపు అలంకారము నిమిత్తమై లెబానోను శ్రేష్టమైన దేవదారు వృక్షములను, సరళ వృక్షములను, గొంజి చెట్లను నీ యొద్దకు తేబడును. నేను నా పాద స్థలమును మహిమపరచెదను. See, God's greatest thought, if we are a fir tree, God wants to really bring glory and honor at the feet of God. కనుక ప్రియులారా మీరు ఇక్కడ ఒక విషయం గమనించినట్లయితే దేవదారు వృక్షమును దేవుడు తన పాద స్థలమునకు మహిమ తెచ్చే రీతిగా దానిని వాడుకోవాలని కోరుతూ ఉంటున్నాడు. So these are the days in the sanctuary, in the house of God, so much confusion because I am not allowing God to make me as a fir tree. దేవుడు నన్ను దేవదారు వృక్షములే మార్చుటకు నేను అనుమతించని కారణం బట్టి నేటి దినాల్లో దేవుని యొక్క మందిరంలో, దేవుని యొక్క ఇంటిలో ఎంతో అననుకూలత మనం చూస్తూ ఉంటున్నాం. Instead of that God's sanctuary to be made beautiful, it is becoming ugly. దేవుని యొక్క మందిరము, దేవుని యొక్క ఇల్లు అద్భుతమైనటువంటి సౌందర్యంగా ఉండడానికి బదులుగా అది అసహ్యముగా చేయబడుతూ ఉంటున్నది. The glory of the Lebanon shall come unto thee, the fir tree, the pine tree, and the box together. It's beautifully the place of the place of my sanctuary, and I will make the place of my feet glorious. So when you come into the presence of God as a thorn, you cannot bring this. But when you become a fir tree, when you allow the work of God, the cross of God to work in you, you'll bring the glory at the feet of God. కనుక ప్రియులారా నువ్వు దేవుని యొక్క మందిరానికి వచ్చినప్పుడు, దేవుని యొక్క ఇంటికి వచ్చినప్పుడు నువ్వు ముళ్ళుగా వచ్చినట్లయితే దేవునికి ఏమాత్రము నువ్వు మహిమను తీసుకొని రాలేవు. అయితే ముళ్ళుగా ఉన్నటువంటి నీవు దేవదారు వృక్షంగా మార్చబడినట్లయితే అప్పుడు ప్రభు యొక్క పాద సన్నిధిని నీవు మహిమను తెచ్చేవాడిగా ఉంటూ ఉంటావు. See in the book of Luke Gospel how Mary has chosen good part by sitting in the feet of God. She never worried about anything, but the very word of God revived her and helped her. లూకా సువార్తలో ఆ యొక్క మార్తా, మేరీ ఆ యొక్క వృత్తాంతమును గమనించినట్లయితే ఆ యొక్క మరియ
ప్రభు యొక్క పాదముల చెంత కూర్చుని ఏమాత్రం ఇక దేని గురించి కూడా ఆలోచించకుండా కేవలము దేవుని యొక్క మాటలు దేవుని యొక్క వాక్యం పైన తను కేంద్రీకరించి కూర్చొని ఉంటున్నది. Hitherto you are listening to many people, maybe the verses which are really different and hurting others. But when you sit at the feet of God, what a glorious way. By meditating upon the word of God, you become noble person. కనుక ప్రియులారా, నీవు వేరే స్థలాల్లో కూర్చుని వేరే వారి వద్ద కూర్చుని వేరే వారి మాటలు వింటూ ఉన్నట్లయితే ఆ మాటలు నిన్ను గాయపరిచేవిగా, నిన్ను బాధ పెట్టేవిగా ఉండవచ్చు. అయితే నీవు దేవుని యొక్క సన్నిధిలో దేవుని యొక్క పాదముల చెంత కూర్చుని దేవుని మాటలు నువ్వు విన్నట్లయితే అవి నీకు జ్ఞానం నేర్పించేవిగా, నిన్ను ఉపయోగకరంగా చేసేవిగా ఉంటూ ఉంటాయి. That's why when you sit as like a thorn and thistles, we hurt others, we hurt ourselves, we become discouraged and depressed and dislocated. కనుక మనం ఆ రీతిగా ఇక ముళ్ళ వలె లేదా కంప వలె కూర్చున్నట్లయితే ఉన్నట్లయితే మనము గాయపరిచే వారముగా, ఇతరులకు బాధ పెట్టే వారంగా, మనము అవమానపరుచుకునే వారంగా మనము ఉంటాం. That's why in the book of Isaiah beautifully narrated the 13th word, how you bring the glory at the feet of God. ఈ కారణం బట్టి యెషయా గ్రంథం 60:13 అద్భుతమైన రీతిలో నా పాద స్థలమునకు మహిమ పరిచేవారంగానే ప్రభువు ఎంతో స్పష్టమైన రీతిలో మాట రాయబడుతూ వచ్చింది. A connecting word we read in book of Deuteronomy chapter 33 verse 3. దానికి సంబంధించిన ఒక మాట ద్వితీయోపదేశ కాండము 33:3 మనం చదువుతూ ఉంటున్నాం. Read brother. ద్వితీయోపదేశ కాండం of Deuteronomy verse 3. ద్వితీయోపదేశ కాండం 33:3 ఆయన జనములను ప్రేమించును, ఆయన పరిశుద్ధులందరూ నీ వశమున ఉందురు, వారు నీ పాదం లేదా సాగిలపడుదురు, నీ ఉపదేశమును అంగీకరింతురు. So this is true when you are loved by the Lord and he loved the people. All his saints are at the hand of God and they sat down at my feet. Everyone shall receive of thy words. So these are the days the Lord is waiting. As from thorn and thistle, I want to bring a change to become fir tree. And I want you all to listen to my word at the feet of God, at the house of God. కనుక ప్రియులారా, నేటి దినాల్లో ప్రభువారు ఈ రీతిగా మన నుంచి కోరుతూ ఉంటున్నారు. ముళ్ళ వలె కంప వలె ఉన్నటువంటి నిన్ను దేవదారు వృక్షం వలె నేను మార్చాలని ఇష్టపడుతూ ఉంటున్నాను. మరియు ప్రభు యొక్క పాదముల చేత సాగిలపడినప్పుడు అనేకులు జనములను ప్రేమించవచ్చు, వారు నీ ఉపదేశం అంగీకరింతురని ప్రభువారు సెలవిస్తూ ఉంటున్నాడు. Only that word of God, according to Psalm 119 verse 50, how it revives the people. కీర్తనలో 119:50 చరణం ప్రకారము దేవుని యొక్క వాక్యము మనల్ని బ్రతికించేదిగా ఉంటున్నది. చదవండి బ్రదర్. కీర్తనలో 119:50 చరణం, నీ వాక్యము నన్ను బ్రతికించి ఉన్నది, నా బాధలో ఇదే నాకు నెమ్మది కలిగించుచున్నది. నీ వాక్యము నన్ను బ్రతికించింది. వాట్ ఎ బ్యూటిఫుల్ వర్డ్. ఎంత అద్భుతమైనటువంటి మాట ఇది, నీ వాక్యము నన్ను బ్రతికించి ఉన్నది. Yeah, this is my comfort in my affliction, for the word hath quickened me. ఆ బాధలో ఇదే నాకు నెమ్మది కలిగించుచున్నది. So God want to use us as his instruments in the house of God. Only need, Lord, change my life from thorns to the fir. కనుక ప్రియులారా, అద్భుతమైన రీతిలో మన జీవితాలను ప్రభువారు తన సన్నిధిలో ఉపయోగించాలని కోరుతూ ఉంటున్నారు. అయితే ఒకే ఒక కారణం ఏమిటంటే, ముళ్ళ వలె కంప వలె ఉన్నటువంటి మనము దేవదారు వృక్షం వలె మనం మార్చబడాలి. There's another beautiful word in book of Hosea chapter 14 verse 8. హోషేయ గ్రంథం 14:8 ఒక అద్భుతమైనటువంటి మాట ఉంటున్నది. Ephraim shall say, what have I to do my more with idols? I have heard him and observed him, and I am like a green fir tree. From me is thy fruit found. Uncle, sorry, uncle, verse uncle.
chapter 14 of Hosea, verse 8. క్షమించండి, హోషేయ గ్రంథం 14వ అధ్యాయం 8వ వచనం. ఎఫ్రాయిము బొమ్మలతో నాకు ఇక నిమిత్తమేమి, నేనే ఆలకించుచున్నాను, నేనే ఎఫ్రాయిమును గురించి విచారణ చేయుచున్నాను, నేను చిగురు పెట్టు సరళ వృక్షం వంటి వాడను, నా వలననే నీకు ఫలము కలుగును. So it is in English as a fir tree. That is, I am like a green fir tree. Green means always happy and joy, filled with the peace. God works in all situations, either flood either or strong wind or heat or cold, whatever it may be. Always you will be like greenish leaves. అక్కడ ఏం రాయబడి ఉంటున్నదంటే, నేను చిగురు పెట్టు సరళ వృక్షం వంటి వాడు, అనగా చిగురు పెట్టుట అనగా అరితిగా మొలకెత్తుట అనగా అది అన్ని వేళలో అన్ని సందర్భాల్లో సంతోషంతో ఆనందంతో ఉండేటువంటి స్థితిని అది తెలియజేస్తూ ఉంటున్నది. So that's why God is greatest desire through the earth. The earth brings out the trees. God wants to speak to us and understand us so that we may become useful in the house of God. కనుక ఈ రీతిగా దేవుని యొక్క ఇంటిలో మనము ఉపయోగకరమైనటువంటి వారిగా ఉండాలని ప్రభు ఉద్దేశించి ఇక భూమి మీద ఉన్నటువంటి వృక్షముల ద్వారా ప్రభు మనతో మాట్లాడుతూ ఉంటున్నాడు. We also read book of Song of Solomon chapter 1 verse 7. సామెతల గ్రంథం 1వ అధ్యాయం 7వ వచనం మనం చదువుకుంటాం. Song of Solomon. పరమగీతములు, పరమగీతం, correct. పరమగీతములు Song of Solomon chapter 1వ అధ్యాయం 1 verse 7. పరమగీతంలో 1వ అధ్యాయం 7వ వచనం. నా ప్రాణ ప్రియుడా, నీ మందను నీ వెచ్చట మేపుదువో, మధ్యాహ్నం నా నెచ్చట నీడకు వాటిని తోలుదువో నాతో చెప్పుమో, ముసుగు వేసుకుని దానినై నీ జతకాండ్ల మందలేదా నేను ఎందుకు ఉండవలేను. Sorry, verse 17. క్షమించండి, 17వ వచనం. Uncle, in Telugu there are only 16. I think 16th verse. The beams of our house are cedar and our rafters of fir. 16వ వచనంలో 2వ భాగము, మన మందిరముల దూలములు దేవదారు మ్రానులు, మన వాసములు సరళపు మ్రానులు. Rafters means the running beam which bears the burden. ఆ యొక్క దూలము అనగా ఆ యొక్క ఇంటి పైన మధ్యలో ఉన్నటువంటి ఒక పెద్ద దూలము, భారమును భరించే దూలముగా ఉంటూ ఉన్నది. If you remove the rafters, the house will be collapsed. ఆ యొక్క కప్పులో ఉన్నటువంటి ఆ యొక్క దూలమును కానీ మనం తీసివేసినట్లయితే ఆ యొక్క కప్పు కూలిపోయే అవకాశం ఉంటుంది. The fir tree says, hitherto I was like a thorn and thistle, only for the burning. Now I am ready in the house of God, bearing the burden like rafters, and I am the great useful instrument in the house of God. What a great blessing the work of the cross has brought my life. ఇప్పుడు దేవదారు వృక్షం ఈ రీతిగా చెబుతుంది, ఒకానొక సమయంలో నేను ఆ యొక్క ముళ్ళు వలె కంప వలె పనికిరాని నిరుపయోగమైన హాని కలిగించే స్థితిలో ఉన్నటువంటి నేను కలువరి శిలువ కార్యము ద్వారా దేవదారు వృక్షం వలె మారి ఇప్పుడు దేవుని యొక్క మందిరములో ఒక దూలం వరే మారి ఉంటున్నాను. ఆ దూలం అనగా ఇతరుల భారమును మోయగలిగేటువంటి స్థితిలోనికి నేను మార్చబడి ఉంటున్నాను. పిల్లరా, ఇది ఎంత గొప్ప అద్భుతమైనటువంటి మార్పుగా కనబడుతుంది. So that's how in the creation of God brings the cursed things and also the blessed trees, how it can be useful in the house of God, how the work of the cross bringeth a great marvelous change. కనుక ప్రియుల, ఆ రీతిగా యొక్క సృష్టిలో ఆ రీతిగా శపితమైనటువంటి వాటిని అద్భుతమైన రీతిలో ప్రభువారు మార్చి తన కొరకు ఉపయోగకరమైన మహిమకరంగా అద్భుతమైన రీతిలో ప్రభువారు మార్చి ఉంటున్నారు. So like this, in the Bible, there are many trees, cedar in the Lebanon, and also the palm tree in Psalm 92:12. And as I was meditating all these trees,
God was really working in my life, a deep work to come very near to God and to worship the Lord. ఆ రీతిగా బైబిల్ గ్రంథంలో అనేకమైన వృక్షాల గురించి చెప్పబడుతూ వచ్చింది. దేవదారు వృక్షములు మరియు ఖజూర వృక్షములు, తమాల వృక్షములు, ఆ రీతిగా చెట్లను గురించి ఆ రీతిగా నేను ధ్యానిస్తూ ఉంటున్నప్పుడు ప్రభువారు ఎంతో అద్భుతమైనటువంటి సత్యములు, ఏ రీతిగా నేను నా జీవితంలో దేవుని యొక్క సన్నిధిలో ఉపయోగకరంగా ఉండాలో ఆ విషయాలన్నిటినీ కూడా ఈ యొక్క వృక్షం ద్వారా నేను నేర్పించబడుతూ వచ్చాను. In the word of God, this type of fragment word, when you really meditate and pray with meditation, God will open our eyes as we sung. The hard heart also can be changed. ఆ రీతిగా ప్రార్థనా పూర్వకముగా మనము ధ్యానిస్తూ దేవుని యొక్క సన్నిధిలో దేవుని యొక్క చదివి ఆ రీతిగా ప్రార్థించినప్పుడు ఎంత కఠినమైన హృదయమైనప్పటికీ కూడా, ఏ రీతిగా మనం పాట పాడి ఉంటున్నామో ఎంత కఠినమైన హృదయం కూడా దేవుడు మార్చగలిగినటువంటి వాడుగా ఉంటూ ఉన్నాడు. May the Lord help us to understand down deep these verses. I may put it in practice, Lord. Though I am a thorn and thistle, I want to be useful vessel in the house of God. I surrender my life. I come under the work of the cross willingly. ఈ రీతిగా వినబడినటువంటి మాటలు మనకి జీవితాల్లో మనము వ్యావహారికంగా వాటిని ఉపయోగించినట్లు ప్రభువు మనకందరికి సహాయం చేయనుగాక. మన యొక్క స్థితి ఆ రీతిగా ముళ్ళ వలె కంప వలె ఉన్నప్పటికీ కూడా ప్రభువారు దానిని మార్చి తన మందిరంలో ఉపయోగకరమైన రీతిలో ప్రభువారు మనల్ని మార్చగల సమర్థుడు. ఆ రీతిగా ప్రభువారు మనందరి పట్ల కూడా కృప చూపించును గాక. May the Lord help us to understand more of the word. దేవుని యొక్క వాక్యము ఇంకా అత్యధికమైన రీతిలో మనం అర్థము చేసుకుంటూ ప్రభువారు మనకు అందరికి కూడా సహాయం చేయను గాక. God willing, next Monday, God